మనమందరము మందిరానికి వస్తాము, వాక్యం వింటాము, కానీ పాటించము అని సహాయం ఇట్లా చేయము. మనమంట దేవుని బిడ్డలమంట, నోటి నుండి పచ్చి బూతులు వస్తాయి, నోరెత్తితే కప్పు. మనమంట దేవుని బిడ్డలమంట. మళ్ళా నాకు ఏం కావాలి తెలుసా? పరలోకం కావాలి నాకు. మళ్ళా నేను బండ బూతులు మాట్లాడతా, అందరినీ అసహించుకుంటా, నేను ఎవరికి అడిగి పోను, ఎవరికి సహాయం చేయను, అసలు ఆజ్ఞే పాటించా, నిన్ను అనే నీ పొరుగు అని అసలే ప్రేమించను, క్షమాపణ అంటే నాకు తెలియదేందో. అలాంటి వాళ్ళను మనము దేవుని పిల్లలు. మనకి ఇంకెక్కడ వస్తే ఆశీర్వాదములు దేవులను? దేవుడు ఏమంటాడు? నా ఆజ్ఞ మీకు పాటిస్తే ఈ భూమంతా నాదే కదా, ఇవ్వడానికి రెడీగా ఉన్నా. నీవు ఆజ్ఞ పాటించడానికి నువ్వు సిద్ధంగా ఉన్నావా?